나요? 공중 화장실 에어컨을 훔쳐 처갓집에 설치한 시청 공무원이 경찰에 입건됐다는 기사를 많이 봤습니다. 강원 고성경찰서는 속초시청 소속 공무원 2명을 특수절도 혐의로 불구속 입건해 조사하고 있습니다. 계장급 공무원인 A씨는 지난달 30일 고성군의 한 화로회 센터 인근 공중 화장실에서 에어컨과 실외기를 훔친 혐의를 받고 있습니다. 역시 계장급 공무원인 B씨는 시청 공용 차량으로 훔친 에어컨의 운반을 도운 혐의입니다. 범행을 주도한 A씨는 경찰 조사에서 독거노인에게